โอ้ ต้นไม้พี่น้อง ต้นไม้สิตายเบิดแล้ว แป๊บเดียวเอง เบิ่งต้นไม้บ่อย ฮึบ โอ้ย จะพากันทุกคนเนาะ โอ้ย ใส่ในเหง้ามันนาน เพื่อมันสิซุ่มหรือว่ามันบ่ซุ่ม หดต้นไม้พี่น้อง ย่านเขาเจ้าฟ้าวอยากใส่ ย่านเขาเจ้าฟ้าวอยากใส่น้ำ ต้นหมากเงาะ มันเป็นหมากหินแห่น่ะ มันลวก แดดฮ้อนลวก เราต้องหดน้ำ เริ่มการถังสร้างพี่น้อง เพื่อได้ถังเนาะ เพื่อเตรียมนั่นเตรียมนี่ พอดีเกือบสวย ตอนนี้ก็สิฮอด 11 โมงแล้ว ถ้าเบิ่งว่าสิแล้วตอนใดพี่น้อง สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดีรอบสายๆ พี่น้อง จ้างพ่อคู่แฝดมาถังสร้างให้เนาะ หรือว่าเจาะบาดาลเนาะ เจาะน้ำบาดาล อันนี้เป็นสเต็ปที่สองพี่น้อง เขาเข้าไฟแล้ว สเต็ปแรก สเต็ปสองก็คือถังสร้างเนาะ นี่แหละ บ่ว่าจังว่าเข้าไฟก่อนจังสิถังสร้างอะพี่น้อง เพราะว่าเฮามีไฟไว้แล้วเด้ เอาถังสร้างใส่ได้แล้วเฮาก็ใส่น้ำได้เลยเนาะ ถ้าเจาะบ่อนนี้พี่น้องมันจะบ่กีด แล้วก็น้ำมันมีแต่แถวนี้ บอยเลยมาเจาะอยู่ฝั่งนี้เนาะ เพราะถ้าเลิ่นแล้วเจาะอยู่แถวนั้นน่ะบ่มีน้ำ บ่อยากมีน้ำ ก็เลยมาเจาะอยู่นี่ แต่มันก็ใกล้น้ำเท่าดี แต่มันมีน้ำบ่อแถวนี้เนาะ ก็มันบ่กีดบ่อนปลูกเฮา เบิ่งเนี่ย เกี่ยวแห้งสิตายเบิดแหละ แป๊บเดียวหนึ่งฮะก็เบิดฝนมาบ่กี่มื้อหนึ่งเนาะ เบิดฝนบ่เฮิงก็อยากตายเบิดแล้ว ราคาจ้างก็ 7,800 บาทพี่น้อง เราลดให้ ตอนแรกเรา 8,500 เนาะ ใส่ท่อ ถ้าแม่นว่าเจาะท่อน้อยก็สิถืกกว่านี้เนาะ อันนี้เจาะท่อใหญ่ รูใหญ่ บาดาลใหญ่ แล้วก็ใส่ไดจรวดเนาะ หรือว่าไดปุ่มเนาะ ไดปุ่มใหญ่ มันก็เลยฮอดราคา 8,000 พี่น้องเนาะ เราลดให้ เดี๋ยวถ้าเบิ่งน้ำบาดาลเฮาพี่น้อง สิน้ำแฮงบ่ กับเฮาใส่ไดจรวดเด้ บ่ใส่ไดนี่มันแฮง ใส่ไดแบบบ้านน่ะมันบ่อยากแฮงเท่า ฮะ ที่กรอกหน้านะตั้งสีน้ำพี่น้อง เป็นดินใหม่ แค่นี้มันจะเป็นดินทรายพี่น้อง ต้องลงเป็นดินยางนั่นแหละ ก้าวที่สองของเราพี่น้อง ทางสร้าง สบายแล้วบาดนี้ สบายแล้ว ได้น้ำหดสวนแล้ว ส่ำสิปลูก ส่ำสิหด ย่านแต่ขี้คร้านหดบาดนี้ 40 เมตรพุ้นละ เจ้าบ่ได้มีแบบว่าแนวตรวจเบิ่งบ่ว่าน้ำอยู่ไส เขาเจ้ามีอยู่ คือว่าเสลอว่าละมีอยู่ เขาบ่ตรวจเบิ่งไส แต่ส่วนหลายเขาก็บ่ค่อยตรวจดอก เพราะว่าพวกที่อันจ้างไปเจาะนี่เขาก็อยากได้บ่อนนี่จังซี้นะ สมมุติว่าตรวจแล้วมันมาอยู่พี้ เจ้าสิเจาะอยู่บ่ มันอยู่ใกล้กันเท่านี้แล้ว เขาก็ แต่ว่าน้ำมันก็สอดกันอยู่แล้วแถวพื้นมันก็ มันใกล้เคียงกัน นอกจากว่า เห็นเขาเว้าว่าเดิ่นกว้างๆ ที่บ่มีไผเคยเจาะนะ เขาสิเจาะ เขาสิวัดเลย มีคนเจาะแล้วเนาะ แล้วมันสิได้น้ำใช้แล้ว มันจะมาเผาสวนอันนี้ สี่คนพี่น้อง มากันเป็นลูกน้องเขา แต่พ่อทะเลอเราก็ไปนำเขาพี่น้อง รับงานนำเขา เราบ่ได้เป็นเจ้าของรถ แต่เก่านะเราเป็นเจ้าของรถ รถเราขายแล้ว เขาเจ้าเจาะลงไปเรื่อยๆ เนาะ ใส่ระบบน้ำหมุนเอา ใส่ระบบน้ำหมุนเอา เจาะน้ำบุกๆ ลงแล้วเจาะ แล้วก็ดูดขึ้นมา ใส่ทรายนี่ขึ้นมา แล้วก็ไหลลงคือเก่า ระบบน้ำไหล ถ้าเบิ่งว่าสิแล้วจักโมงพี่น้อง แต่ว่าอยู่นี่มันบ่ค่อยมีหินปานใด คือสิเจาะง่ายอยู่บ่วะ คันอยู่ลุ่มน่ะคือสิเจาะยากอยู่ มีแต่บักหิน เจาะหลกลงเรื่อยๆ หลกลงเรื่อยๆ นี่คือขั้นตอนการต่อท่อ ต่อเสียมบ่ เออ ต่อเสียมเจาะ พระเจ้าสิต่อท่อเสียมพี่น้องนี่ ต่อเจาะลงไปเรื่อยๆ หั่นเด้ นี่แหละคือขั้นตอนการต่อเสียม เสียมเจาะ เสียมขุด อันนี้ไดเนาะ ไดจุ่ม จุ่มลงน้ำเลยบ่เฮ้ย แม่น ซ้ายมัน อันนี้คู่มือมันจ้ะ ของไทยนะน้อย อ้าว ของไทยพี่น้อง นี่ พระเจ้าก็สิหันใส่ซอ กับจุ่มลงเบิดนี่แหละ จุ่มลงเบิดเลย บ่ได้ยาก ง่าย ถ้าตายแล้วก็มีแต่เดือดขึ้นโลด แปลงบ่ได้ ส่วนใหญ่เขาเจ้าบ่ใส่ไดจุ่มนะพี่น้อง คือมันตายแล้วมันแปลงบ่ได้ เขาเจ้าใส่แต่ไดตั้งคือนะ ไดง่อยนะ มันแปลงได้ ราคาที่เจาะพี่น้อง 8,500 เนาะ แต่ว่าแม่เฒ่าแหล่รูดให้ เหลืออยู่ 8,000 บ่แม่นไหม เหลืออยู่ 7,800 บาทพุ้นนะ ขอเพิ่นอีก 200 ขอกันพี่น้อง เพิ่นรูดให้ 7,800 พี่น้อง พี่น้องว่าราคาแพงบ่เนาะ เจาะน้ำบาดาล พอดีบ่อนปลั๊กไฟน่ะก็มันไกลพี่น้อง บ่อยสิได้ไปซื้อสายไฟมาต่ออีกเด้ เฉพาะค่าเจาะนี่ 6,000 พี่น้อง เจาะซื่อๆ เจาะซื่อๆ บ่ได้มีไดมีหยังเนาะ ราคาเจาะอันนี้รวมทั้ง รวมเบิดเลยพี่น้อง รวมทั้งได รวมทั้งได รวมทั้งค่าเจาะนี่ 6,000 กว่าบาท เออ 8,000 บาทเนาะ เท่าไหร่นะนี่ แต่ว่าคันไดน้อยก็สิถืกกว่านี้อีกพี่น้อง อันนี้มันเป็นไดใหญ่เนาะ มันมีสามราคา 6,000 7,000 8,000 มีสามราคาเจาะน้ำ แล้วแต่ว่ามักเนาะ ผู้ใดมักไดใหญ่ก็ราคาแพงขึ้นสิเนาะพี่น้อง มักไดน้อยก็มี ราคา 6,000 ก็มีแล้วอะ แล้วแต่คุยกัน เบิ่งแหน่ ดอกกระเจียวก็เหี่ยวแห้งสิตายเลย ขาดน้ำ บ่มีน้ำหด ก็เลยฟ้าวถั่งพี่น้อง นั่นแหละจั่งฟ้าวเข้าไฟนะ เพราะว่าคันถั่งไดก่อน พัดเข้าไฟบ่ได้คือเก่าเนาะ เฮาต้องเอาตัวนั่นก่อนเด้อพี่น้อง ตัวที่มันยากเลย เข้าไฟ รวมเบ็ดเสร็จทั้งถั่งสร้างทั้งเข้าไฟนี่ก็เกือบ 30,000 พี่น้องเนาะ สองอย่างนี้ ตอนนี้ยังเหลือเหล็กอยู่ประมาณห้าท่อน เห็นบ่ เหล็กเสียมพี่น้องนี่ สอง สี่ ห้า ยังอีกห้าท่อน แล้วห้าท่อนนี่ก็คือแล้วจบเนาะ ก็คือจบงาน เจ้าก็สิขุดลงไปจนสุดเสียมเขาเจ้าหั่นแหละ บ่แม่นว่าขุดเทิงน้ำแล้วสิพอเด้พี่น้อง เจ้าขุดจนฮอดเบิดเสียมเขาเจ้า 40 เมตรเนาะ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ ฝากเบิ่งคลิป ฝากเป็นกำลังใจ เบิ่งโฆษณาให้เด้อเนาะพี่น้อง ไปแล้ว สบายดี ได้น้ำใช้แล้วเด้อพี่น้อง บาดนี้เนาะ สวนเฮาก็ ต่อไปก็สิมีน้ำหดแล้ว สิได้ปลูกหยังหลายขึ้นนะพี่น้อง บาดนี้ส่ำสิปลูกเนาะ มีน้ำหดแล้ว